కథాభిమానులకి స్వాగతం ఈరోజు వినబోయేది శ్రీ రావిశాస్త్రి గారి వెన్నెల బాకీ కథల నుండి తీసుకోవడం జరిగింది గొప్ప విలక్షణమైన రచన వచన కవిత్వంలా సాగిపోతుంది చంద్రుడు ఒక్కడే కానీ ఎన్ని రకాల వెన్నెలలో మనిషి జీవితంలో ఎన్ని వెన్నెల రాత్రులో అన్ని పండు వెన్నెలను కురిపించే పున్నమి రాత్రులేనా వెలుగును తెచ్చే శుక్లపక్షపురాత్రులు చీకటిని పెంచే కృష్ణపక్షపురాత్రులు అవి వెన్నెల రాత్రులే ఆశలను పెంచేవి కొన్నైతే ఆశలను అడియాసలుగా చేసేవి మరికొన్ని ఆనందాలను మిగిల్చేవి కొన్ని ఆవేశాలను రగిల్చేవి మరిన్ని ఎన్నెన్ని వెన్నెల రాత్రుల్లో కదా మనిషి జీవితంలో వినండి శ్రీ రావిశాస్త్రి గారి వెన్నెల పెరటి వసారాలో పంచకింద గదిలో తను పుట్టగానే మంచం మీద అమ్మ పక్క పడుకో పెట్టగానే కిటికీలోంచి చూస్తే తనకి బోధపడలేదు కానీ అది అర్ధరాత్రే అక్కడ నిండు చంద్రుడే అదంతా పండు వెన్నెలే అప్పుడు ప్రసవించిన బాధతో బరువుగా అమ్మ మూలిగే ఉంటుంది సంతోషంతో అమ్మ సన్నగా నవ్వే ఉంటుంది తను ఏడుస్తూ ఆ చంద్రుణ్ణి చూసే ఉంటాడు ఏడ్చేడ్చి అలసిపోయిన తన నా రోజున కిటికీలోంచి జారిన చిరువెన్నెల మెలమెల్లగా నిమిరే ఉంటుంది అమ్మ నొప్పిపోయేలా చల్లగా విసిరే ఉంటుంది కానీ మరొక నెల్లాళ్ళకే ఎంత రాత్రైందో కానీ అప్పుడు కూడా అదే నిండు చంద్రుడే అప్పుడు కూడా అయ్యో పండు వెన్నెలే అప్పుడు ఆ చీకటి గదిలో అదే కుక్కి మంచం మీద పడుకుని జీవితంలో వెన్నెల కోసం ఆఖరిసారిగా అటు తిప్పిన అమ్మ ముఖం మీద ఆరని కన్నీటి మీద ఆ కిటికీలోంచి జారిన వెన్నెల జీర జాలి జాలిగా ఆమెని జోకొట్టి ఉంటుంది ఆమె విడిచిన వెచ్చని చివరి నిట్టూర్పుకి అంతటి తడి వెన్నెల కూడా ఉక్కిరి బిక్కిరయే ఉంటుంది ఓదార్చ మరింక శక్తి లేక సన్న సన్నగా వెనక్కి వెళ్ళిపోయే ఉంటుంది అప్పుడు తను ఆ పక్కనే ఉన్నాడు కానీ అమ్మ కంటి మీద ఆఖరి వెన్నెలని కానీ అమ్మ కంటిలోని కాటుక చీకటిని కాని తను చూడనైనా చూడలేదు సుఖంగా పడుకోకుండా కళ్ళు విప్పి లేచి కాళ్ళు చేతులు కొట్టుకొని నెత్తి నోరు మోదుకొని కెవ్వుమని కేరుమని బావురుమని ఏడవాలని అయ్యో తనకెవరూ అప్పుడు చెప్పనైనా చెప్పలేదు ఆ తరువాత కొన్నాళ్లకి మరి ఏడేళ్లకి తను తాతగారింటి నుంచి గాభరా గాభరాగా దాకా ఎవరి చెయ్యో పట్టుకుని వచ్చి అక్కడి నుంచి రివ్వుమని ఇంట్లోంచి పరిగెట్టి పెరట్లోకి వెళ్ళి అక్కడ పొట్ల పందిరి కింద చాప మీద అచలంగా పడుకున్న నాన్న దగ్గరికి వెళ్ళి అక్కడ కూర్చున్న అక్కని కావలించుకుని ఏడ్చినప్పుడు తన కళ్ళంట కారినవి వెచ్చవెచ్చని కన్నీటి ధారలే అక్క కళ్ళ నుంచి ప్రవహించినవి కటిక చీకటి రేఖలే అప్పుడక్కడ ఆ పందిరి కింద అటు చూస్తే ఆ నిశ్శబ్దంగా పడున్న నాన్న మీద అమ్మయ్యో అక్కయ్య అదేమిటది ఏమి చెప్పను తమ్ముడా అది మచ్చ మచ్చల జాతి వెన్నెలే ఆ తరువాత జ్ఞాపకం లేదా జ్ఞాపకం ఉందన్ననాడు వెన్నెలే ఏనాడు అక్క పెళ్ళినాడు ఆనాడు వాకిట్లో పందిరి కింద భగభగలాడేది పెట్రోమాక్స్ దీపమే అయినప్పటికీ పైనంతటా కలకల వెలిగినది వెన్నెలే పండు వెన్నెల పందిరి కింద పెళ్లి తతంగం మధ్య పళ్ళెల్లో కనిపించనిది వరుడికివ్వాల్సిన కట్నమే అప్పుడు కోపించి పీటలమించి లేచిపోయినవాడు రెండో పెళ్లి కుమారుడే అందరి మధ్య అంతటా అతని కాళ్ళు పట్టుకుని గొల్లు మని ఏడ్చినవాడు సాక్షాత్తు తన తల్లితో బుట్టువే అప్పుడే ప్రక్కకి పోయి గదిలో కూలబడిన అక్కకి గుండె నిండా నిప్పులే ఆమె చుట్టూ చీకటే అంతలోనే ఆ చీకట్లోంచి లేచి ఆ పసుపు బట్టలతో పెరట్లోకి పరిగెట్టిన అక్క నిండా అక్క చుట్టూ ఆ క్షణంలో అహో అయ్యో భగ్గుమన్నది బంగారపు వెన్నెలే ఆ రాత్రి గట్టు మీద కాలు పెట్టి ఆకాశానికి దండం పెట్టి అమ్మయ్యో అమ్మయ్యో ఆ రాత్రి నిరాశతో తన అక్క నూతిలోకి దూకినప్పుడు నిశ్చేష్టుడై నిలబడిపోయి పైనుంచి చూసినవాడు శివుని జటాజూటపు చంద్రుడే కొబ్బరాకులు మించి నూతిలోకి జారినప్పటికీ కూడా అక్కని తాకనైనా తాకలేకపోయినవి అతని సుకుమారపు చేతులే ఆ తరువాత అక్కని అయ్యయ్యో నా అక్కయ్యని పైకి తీసిన తరువాత చల్లారిన ఆమె శోకాగ్ని చూసి పరితపించి అశ్రుధారలతో ఆమెని తడిపి ముంచెత్తినవి ఆ మహనీయుని ఆ దయామయుని జాలి కన్నులే కన్నులే అల్లప్పుడు ఆ రోజున తన పరీక్ష పాస్ అయిందో లేదో అని సంత బయలు గట్టువార కిల్లీ కొట్టు దగ్గర సంధ్య చీకట్లో అతి తొందరగా పేపరు వెతికి వెతికి చూచిన రోజున ముందే వచ్చి కూర్చున్న నెలవంకని చూసి ముఖం మార్చుకుని గబగబా దిగిపోయిన ఇనబింబపు ఎరుపింకా ఉన్నప్పటికీ ఎంతో మసక మసగ్గా వెలిగినదే అయినప్పటికీ అది కూడా వెన్నెలే అక్కరికి రాని మూడో క్లాసులో తను పాస్ అయ్యానని అప్పుడు తను తెలుసుకున్నప్పుడు అస్తమించిన సూర్యుల్లా అయిపోయినవి తన చిల్లర ఆశలే కానీ పాస్ అదే చాలు ఎందుకు నీకు విచారాలు అని ఆనాటి సంత బయలులో ధూళితోనే నిండినప్పటికీ గోమూత్రంతో తడిసినప్పటికీ కిరసనాయులు వాసనే కాక ఏవేవో మట్టి వాసనలు వేసినదే అయినప్పటికీ ఎంతో గుడ్డిదే అయినప్పటికీ తననే హెచ్చరించి చెప్పినదది వెన్నెలే నునులేత వెన్నెలే అలనాడలనాడా రోజున అహో అవునా నాడది పసిడి పచ్చని పండు వెన్నెలే వెన్నెలే నాటి రాత్రి ఆ పందిరి నిండా వికసిత మందహాసాలతో విరబూసినవి నును మెత్తని మూగ మల్లెలే మల్లెలే ఎంతో కొంతకి ఏదో ఉద్యోగం ఎలాగో ఓలాగన దొరికిందని చెప్తే పందిరి పక్క కూర్చుని తన గుండెలకి తలా ఆంచుకొని సంతోషంతో వెక్కి వెక్కి ఏడ్చినది మామ కుమార్తె మానవతి శీలవతి తన నెచ్చెలే ఆనాడు పచ్చగుర్రాలెక్కి పరవళ్ళు తొక్కుతూ దేవులంతా కూడి తమ మీద మురిసి కురిపించినవి వెన్నెలవి రేకులే మల్లెలవి నవ్వులే ఆనాడు ఆమె కడుపులో కదిలినది తమ స్వంత ప్రాణమే మల్లెల రేకుల్లో వెన్నెల నవ్వుల్లో ఆనాడే ఆనాడే ఆ వెన్నెల్లో ఆమె గుండెల్లో చిన్నగా దగ్గినదేదో రోగమే అవునయ్యా అప్పుడు వెన్నెలే అవును తండ్రి అప్పుడు వెన్నెలే ప్రాణం పోతూ ఉన్నప్పటికీ ఆమె కళ్ళ నిండా నవ్వులే ఆమె మనసు నిండా ఆశలయ్యో ఆశలే ఆఖరి వరకు ఆమె చేసేవి బాసలే కానీ ప్రాణం మరింక పోక తప్పదని ఆమె తెలుసుకున్నప్పుడు పచ్చటి బాలుణ్ణి తన చేతిలో పెట్టి ఆఖరిసారిగా తన వైపు చూసి నవ్వగా నిలిచిపోయినది ఆమె సత్యకాలపు టూపిరే ఆమె ముఖంలో ఆఖరికి మిగిలిపోయినవి మూగ బాధల నీటి నీడలే పాలిపోయిన వెన్నెల జాడలే పడినవన్నీ చాలు మరిక ఏ కష్టమూ పడకుండా పోయిన అదృష్టం ఆమెదే ఆమె లేకపోతే తనకి బతుకంతా చీకటే అనిపించకుండా తన చేతిలో కాంతిపుంజం పెట్టిపోయిన దానశీలం కూడా ఆమెదే అవునది ఆమె జల్లిన వెన్నెలే అవునది ఆమె ఇచ్చిన భాగ్యమే తలుచుకుంటే తనకి ఒళ్ళు పులకరిస్తుంది ఆ నవ్వులు అవి ఆమె పోలిక నవ్వులే తనని ఇన్నాళ్ళు ఇరవై ఏళ్ళు నిలబెట్టి ఉంచినవి అందు పుట్టిన ఆశలే ఆశలే అడియాసలే వాని ముఖం నిండా వెన్నెలే కానీ వాని మనసు నిండా నీడలే వాని గుండె నిండా మంటలే అనేవాడు ఎందుకని అడిగితే అంతటా వెన్నెలే కాని ఎచ్చట చిజ్జులే వెన్నెలా వెన్నెలా నువ్వు చూపే దృశ్యాలకి మనసు చెదురుతుంది వెన్నెల నువ్వు చూపే చిత్రాలకి గుండె కరుగుతుంది వెన్నెల అది సహజమే వెన్నెల కానీ ఆయా దృశ్యాలకి చిత్రాలకి నీ తడితో పడుచు రక్తం ఉడుకుతుందే వెన్నెల అది కూడా అతి సహజం కాదటమ్మా వెన్నెల అవును యువక రక్తం ఉడుకుతుందది వెన్నెల సుళ్ళుగా పరవళ్ళు తొక్కుతుందది వెన్నెల వెన్నెల ఓ వెన్నెల అవు నానాడు వెన్నెలే ఎడతెరిపి లేకుండా పట్టపగ్గాలు లేకుండా దివి నుండి భువికి కురిసినది ఆనాడది ఎంతో చక్కని వెన్నెలే ఆ వెన్నెల్లో ఆ శారద రాత్రిలో తన ఇంటి ముంగిట నీడలో బితుకు బితుకుమని కూర్చున్నప్పుడు తనకి వినిపించినవి కేకలే ఆవేశపు కేకలు విని వేడెక్కినది తన రక్తమే అంతలోనే ఆ కేకల మధ్య ఆ సత్యాహింసల మధ్య ఏమిటవి అవేమిటవి అవి అధర్మానివి మరతుపాకులే అన్యాయానివి కోరల కరువులే ఊరుకోలేక ఉండబట్టలేక వడివడిగా తడబడుతూ వెళ్ళి చూస్తే మిల్లు చుట్టూ మరతుపాకులే వాటి కెడంగా జన ప్రవాహమే పైకి చూస్తే ఆకాశం నిండా ఏటి చల్లని వెన్నెలే చుట్టూ చూస్తే వీధి నిండా వెండి తెల్లని వెన్నెలే వెన్నెలే కింద చూస్తే రోడ్డు నిండా ఉడుకు రక్తపు మడుగులే మడుగులే అందులో ఎర్ర నెర్రని వెన్నెలే తడి వెన్నెలే ఏ బాధలు చూడలేక ఏ అన్యాయాలని సహించలేక ఏ అధర్మాన్ని క్షమించలేక ఏ మంటలు భరించలేక పోతే పోయిందని ఏమైతే అయిందని ఎదిరించి నిలిచిన తన కొడుకు ప్రాణపు వేడి నెత్తురు ఎక్కడమ్మా వెన్నెల నెత్తురంతా చిమ్మి అరవై మంది ఒక్కసారిగా కూలినప్పుడు నెత్తురంతా ఒక్కటే అవును తల్లి ఒక్కటే మా నెత్తురంతా ఒక్కటే కన్న తల్లి వెన్నెల లోకమంతా వెన్నెలే నీ పాలు పొంగిన వెన్నెలే కానీ మాకు మాత్రం దాని నిండా జీరలే పేద నెత్తుటి వేడి నెత్తుటి జీరలే దాని కింద మాకు మాత్రం విషపు నల్లని చీకటే కారు చీకటే వెన్నెల ఓ వెన్నెల ఓహో మా వెన్నెల అయ్యయ్యో ఓ వెన్నెల ఇది వెన్నెల వచ్చేసారి మరో మంచి కథతో కలుద్దాం అంతవరకు సెలవు నమస్కారం